వర్షంలో తడిస్తే దగ్గు, జలుబు, జ్వరాలు వంటివి వచ్చే అవకాశం ఉంది. అందుకోసం తగిన జాగ్రత్తలు పాటించాలని వైద్యులు సూచిస్తున్నారు. ముఖ్యంగా వర్షంలో నుంచి ఇంట్లోకి రాగానే టవల్తో మొత్తం శరీరంతో పాటు జుట్టును సరిగ్గా తుడవాలని సూచిస్తున్నారు. హెయిర్ డ్రైయర్ ఉపయోగిస్తే మరీ మంచిది అని చెప్తున్నారు. అలాగే వాన్లో తడిసి వచ్చిన తర్వాత వేడి నీటితో స్నానం చేయడం వల్ల ఆ పరిస్థితి బాడీ టెంపరేచర్ను సమతుల్యం చేస్తుంది. శరీరంపై చేరిన బ్యాక్టీరియా, ఫంగస్లు చనిపోతాయి. ఫలితంగా ఇన్ఫెక్షన్లు, జ్వరాలు వంటివి రాకుండా ఉంటాయి. అట్లానే వేడి టీ లేదా డికాషన్ వంటివి తాగడం వల్ల కూడా శరీర ఉష్ణోగ్రతను నియంత్రణలో ఉంటుంది.